ভালা আছো নি? অয়, আমি ভালা আছি। তুমি ভালা আছো নি? অয়, আমি ভালা আছি। তুমি আরো সুন্দর অইছো, তুমি যে সুন্দর। অয়, হকলেও কয় আমারে আমি সুন্দর। ও, সুন্দররে সুন্দর কইতো না তে কিতা কইতো? এরে, তুমার লগে আমার যত মাত আছে। কও কিতা? কিলা কইতাম, আমার যে শরম করে। শরমাইলে অইবো নি? তুমি আগে কও, আগে তুমি শুরু করো। কিতার লাগি আইছো অখান কও। আমি কিতার লাগি আইছি? ও, মনো অইছে। আমি আইছি তুমারে দেখাত। আমারে দেখাত আইছো? আতো নু দেখি কিতা? কিতা লই আইছো? আতো, ও, আমার আতো। বিচারায় কইছইন তুমারে দিতাম, বুঝছো নি? আর কইছইন নায় নি, তুমি গিয়া গাছর তলায় দেখা করতায়। আচ্ছা, দেও। আর কিছু কইতায় নি? অয়, কইতাম আছলাম। তুমি যে সুন্দর। আচ্ছা, ঠিক আছে। তে আচ্ছা, অখন যাইগি। আচ্ছা, যাওগি। তুমি কিচ্ছু কইতায় নায় নি আমারে? না, আমার কিচ্ছু কওয়ার নাই। ইয়া, তুমি যে সুন্দর। যাইগি আমি। আচ্ছা। এই বেটি, কিতা? আ, ম হ্রস্ব ইকারে মি। কথা করে নি তুই? এই বেটি, তোরে আমি হুরুকাল থাকিন মা মরা ফুড়ি কত কষ্ট মষ্ট করিয়ার ই মানুষর মতো মানুষ করার চেষ্টা করিয়ার। তুই হাতন মার জ্বালা পাইতে না করি আমি বিয়া করলাম না। তুই লাগছস আমার ইজ্জত মারাত। আব্বা, আমি কিচ্ছু করছি না। জেড ইসলাম ভাইয়ে যাচিয়া গদারে দিয়া অউ চিঠি অখান পাঠাইছইন, আমি কিচ্ছু জানি না। চুপ কর! তুই যুদি সুযোগ না দিতে জেড ইসলাম কেনে, জেড ইসলামর বাপরও ক্ষমতা নাই তোরে চিঠি দিতো। তুই যুদি অত ভালাউ আছলে তো আমি ঘরো আছলাম, তুই আমারে ডাক দিয়া কইলে না, বুলে, "আব্বা, জেড ইসলামে গদারে দিয়া আমারে চিঠি পাঠাইছে।" আব্বা, তুমি খানোখা আমারে ভুল বুঝরায়। আমি তো কইলাম আমি কিচ্ছু জানি না। আমি অনো বার অইছি, গদায় আমার আতো চিঠি দিয়া দৌড় মারছে। হুন গো মাই, হাক দিয়া মাছ ঢাকার চেষ্টা করিস না। আমরা অইলাম গরিব মানুষ, আমরার ইজ্জত অইলো গিয়া একমাত্র সম্পদ। আর অউ ইজ্জতও যুদি যায়গি, তে কাপড় ফিন্দিয়া আটা না আটা সমাজর মাঝে সমান। তোরে আমি বড় কষ্ট করিয়া মানুষ করছি। আমার একটা স্বপ্ন বেটি, তোরে ভালা এগু ফুয়ার আতো তুলিয়া দিতাম। যুদি ভালা এগু ফুয়ার আতো তোরে তুলিয়া দিতাম পারি, একটা পরিবারো তুলিয়া দিতাম পারি, আমার জীবনও সার্থক। তুই আমার মাথাটারে সমাজর মাঝে নিচা করিস না। আচ্ছা আব্বা, আমি এমন কুনু কাম করতাম নায় যাতে তুমার ইজ্জত নষ্ট অয় সমাজর মাঝে। তে অউ কথাখান মনো রাখিস। আর হুন গো মাই, তুইও দুই দিন বাদে মা অইবে। মা অওয়ার বাদে হুরুতা বুরুতা পাওয়ার বাদে বুঝবে যে বাচ্চা কাচ্চারে আগলাইয়া মানুষ করা কত কঠিন, কত কষ্ট। হ্যাঁ, আগলাইয়া রাখা কত কঠিন আর কত কষ্ট। জেড ইসলাম, আমি তারে দেখমু, তুই ঘরো যা। ইয়া আল্লাহ, অখন কিতা অইবো? নিবেদন তোমায় রে বন্ধু, নিবেদন তোমায়। ও তুমি কি জানো না আমার কি সুখে দিন যায়, আমার কি সুখে দিন যায়। প্রেমের অনল হইয়া প্রবল রে বন্ধু, জ্বলে কলিজা। আমি সেই আগুন চাপাইয়া রাখছি আমারও হিয়ায়। তুমি তো জানো না বন্ধু রে, আমার কি সুখে দিন যায়। নিবেদন তোমায় রে বন্ধু। ইয়া আল্লাহ, আয় না কেন? ইয়া, আইছে। আমি আর কিলা বালা থাকি? আমি শয়নে, স্বপনে, নিশীথে, জাগরণে, হিতানে, হইতানে, সব সময় আমি খালি তুমারে দেখি। আমার দিন কিলা কাটে আমি নিজেও জানি না। আমি সব সময় তুমার লাগি পাগল থাকি। আমি তুমার হেজাইনরা, মরকিনরা, মাইলেনরা বাপর লাগি তুমার বাড়ি যাইতাম পারি না। বেটারে ডরাইয়া, বেটা দেখলেউ আমারে ছাতি দি দৌড়ায়, বুঝছো নি? আমি খুব খুশি অইছি তুমি যেন আইছো, আমার চিঠি পাইয়া, আমার খবর পাইয়া আমারে দেখাত। তুমি জানো নি, তুমার লাগি নানি আমার মনে খালি আনচান আনচান করে। আমি গান গাই, কবিতা লেখি, খালি তুমারে দেখি। বুঝছো? তুমি আমারে বালা পাও নি? আই তুমারে খুব বালা পাই। আমরা বিয়া করিয়া নানি, আমরার সংসার অইবো, সুন্দর সংসার। আমি কাম করমু, কাম করিয়া তুমার লাগি বাজার হাট লইয়া আইমু, আলতা সনো পাউডার ওতা আনমু, নিজর আতে নানি আমি তুমার চুল আছড়াইয়া দিমু, বুঝছো নি? আমরা একলগে থাকমু নানি? আয়, আয়, একলগে? সারা জীবন একলগে থাকমু। জানে কও নানি, ওই যে তুমি আইছো, খুশিতে নানি আমি অখন কিতা করতাম, মাটিত পড়িয়া সাইটাইতাম আমার মনে অয়। এরে, জানে কও নানি, তুমার আতখানো আমি ধরতাম, এরে, আতখান দেও না কেনে। ইয়া আল্লাহ, তুমার আত যে খটখট অইছে, বুড়ায় তুমারে কাম করায় নানি, বাসন উসন ইতা কম মাঞ্জাইও, বুঝছো নি? আর জো করিলিও, যাইবার আগে আমরা যে সময় বিয়া করমু নানি, তুমার বাপরে বিয়া খানো করাইলাম বুড়ারে, খটখটা বুড়ারে। আর বেটার আইন দিন দেখাইবো নে, নাইলে মরি যাইবো কানা খাইয়া, বুঝছো নি? এরে আমার জানে কও নানি, আমি তুমার আতো একটা উম্মা লইতাম। দিলাই? দিলাও। চাচা, সুমাইয়া কোথায়? আমি সুমাইয়া। আমি বিশ্বাস করি না। তুই বিশ্বাস করবে? ছাত্তি দি ফাড়াইয়া তোরে আমি বিশ্বাস করাইয়া লইমু। না, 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 এ হতে পারে না। চাচা, তুমার আল্লার দায়, তুমি আমারে ছাড়ো। আমি নানি আন্তাজি মাতো আছলাম, তুমি নু কুন বেলা আইছো? এই বেকায়দার ফুয়া, তুই কিতার লাগিন আমার ইজ্জত মারাত খাড়া অইছস? তোরে নু কত আলে বুঝাইয়া কইলাম, আমার বাড়ির চাইরে পাশে যাইতে না তুই। তুই আইজ কিতার লাগিন গদারে দিয়া আমার বাড়িত আমার ফুড়িরে চিঠি পাঠাইলে? না, না, চাচা, না। চাচা, আসলে ওই দেখউক্কা, আমার নামে কত বড় একটা বদনাম। গদা কি বাইনচাইলটা লাগাইছে, চিঠি মনে কয় হে দিছে। আর ওই দেখো, আমি গরিবর ফুয়ারে ফাঁসাইলিরা, আমি গরিব অইতাম পারি, এর বাদে আমি কিন্তু ইমানদার। কসম বেইমানে করে, আল্লার দোয়াই, খোদার কসম, আমি তুমার ফুড়িরে চিঠি দিছি না, কুনুদিনও না, সম্ভবও না। এই বেইমান, গদায় যদি চিঠি দিত, তে তো নিচে লেখা থাকলো নে, "ইতি তুমার ভালোবাসার গদা।" কিন্তু নিচে তো লেখা অইলো গিয়া, "ইতি তুমার ভালোবাসার জেড ইসলাম।" ইগু তোর কুন বাপ? না, না, কিওর আমি? ওই তো, কত সুন্দর বালা একটা সম্পর্কর মাঝে তারা ওই তো আমার নাম লিখিয়া আমারে কি ফাঁসানিটা ফাঁসার। দাদা, সরি চাচা, আমি গদারে যদি পাই নানি, তারে টুকরা টুকরা করমু। হে কি বেড়াটা লাগাইছে, কত সুন্দর একটা সম্পর্ক চাচা ভাতিজা রে। এই, কিওর সম্পর্ক রে? কিওর সম্পর্ক? কিতার সম্পর্ক? তুই আমার কিতার কুটুম? কিওর কুটুম আমার অখান থাকো? তোর লাখান লাউটা বেটার গেছে, কিতা মনো করছস আমার ফুড়িরে আমি বিয়া দিলাইমু নি? না, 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 না। অত কষ্ট করি আমার ফুড়িরে আমি লেখাপড়া করাইছি, মানুষর মতো মানুষ বানাইছি। আমি চাইরাম বালা এগু বেটার আতো আমার ফুড়িগুরে তুলিয়া দিতাম, বালা একটা পরিবারর আতো। তোর মতো পরিবার আর তোর মতো বেটার গেছে আমার ফুড়িরে আমি বিয়া দিলাইমু নি? কুনুদিনও না, চাচা, হ্যাঁ? আল্লায় তুমার মনর আশা পুরাউক্কা। এরে, সুমাইয়ার বিয়া যেন লাগাইবা নানি, বালা দামান বিদেশি, আমেরিকান, লন্ডনি। আমি আস্তা দিন রাইত থাকিয়া, খাটিয়া, কাম কাজ করিয়া, গায়ে হলুদ করিয়া, আমি তাইর বিয়া দিয়া দিমু। ফাড় মারে, মুখ বন্ধ কর, মুখ বন্ধ কর। ও, ফাট্টা মারতা না করি রে, অত তো করো। এরে, এক কাম করো। তুমি কে? তুমি কে আমার ফুড়ির বিয়ার হকলতা করতা? তে আমি কোথায় দাওয়াত দিতাম না নি? না, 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 তুই আর তোর কইলাম, তুই আমার চাইরো কান্দা মুখাইতে। যাইতাম না। না। ও, গেছি নি, আমি গেছি নি। না, না, না। তারা বেড়াটা লাগাইছে, গাঁওর ফুয়াইন্তে সাল্লা করিয়া। ও যে জানে তুমি আমারে রাস্তায় পারো না, গালাগালি করো। ও, তার লাগি নানি, তারা ওই দেখো কি সাল্লা করিয়া ও তো আমারে ফাঁসাইছে। কিন্তু চাচা, তুমি হুনবায়, আমি গদারে জানে মারিলিমু, গদা কি বলতা করছে আমার লাগি। ও চাচা, হ্যাঁ? ও দাঁড়াইস না ভাতালো, দেখো। কইবে, এই, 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 কইবে, এই, হ্যাঁ? এ রে, দেখলে নি? এ রে, জেড ইসলাম, তোরে বালায় বালায় কইরাম, বুঝছস নি? যদি আমার ফুড়ির গালা মুখা আর দেখমু তোরে আর ইলা চিঠি মিঠি ফাটাইবে, তে ছাত্তির মা বাপগু সারা জীবনর লাগি তোর ফিটিত বই যিবো, ফিটিত বই যিবো। কত বড় ধুকা দিল দেখলায় নি, আতে নাতে ধরিয়া পারলাম না। কই রে? ও গদা, তো জেড ইসলাম কই? তাইন আর কই অইবা? ও সুমাইয়া, ইতার বাড়ির পিছে লাশ অইবা, আর কুনানো। ইয়া আল্লাহ, ইয়া আল্লাহ, অত খালপরা, অত বেহায়া, ইগুর গন্ডারে থামরা না কিতা জেড ইসলামের? এক জারা তো শরম করে না। ও সুমাইয়ার বাপে তারে ফতলাতে যেছার লাখান পাইলু খালি বেইজ্জত আর বেইজ্জত। এর ফলে তারা শরম করে না। ছি, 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 ছি। ছি, ছি কইও না। মাইনষে প্রেমর লাগি জীবন দিলায়। ইতা তো সাধারণ গাইল বকা। কুন্তাউ নায়। এ? ও গদা, তুই তো দেখা যায় বিশ্বপ্রেমিকের লাখান মাত মাতরে রে। হ্যাঁ, তুইও দেখি জেড ইসলামের লাখান কাব্যিক মাত মাতরে। প্রেমের লাগি মাঝে জান দিলায়। তুই বালা কথা। তে তোর জেড ইসলামরে কো জান দিলাইতো, দেখি সুমাইয়ার লাগি জান দিতো পারে নি। মনো কয় রে বো দিলাইতো পারবো। বেটায় আমারে যেলা কয় সুমাইয়ারে বেটায় যেলা বালা পায়। বেটায় কয় সুমাইয়ারে যদি না পায়, বেটায় বিষ খাইয়া মরি যিবো, ফাঁস লাগিয়া মরি যিবো, অউ পুলর উপর থাকি পইড়া পানিত পইড়া ডুবিয়া মরি যিবো, বুঝছো নি? কততা আমারে কয়। এর মানে কিতা? বেটা মরতো পারবো, বেটা মরি যিবো। ও, ওলা মাতে নি। ও গদা, তুই যে সিধা সিধাউ রইলে, আস্তাটা আদাইয়া বই রইলে। হুন, ইলাখান যে মাত কথা মাতে, কথায় কথায় প্রেমের লাগি মরি যিবো, জান দিলাইবো, বিষ খাইলিবো, ফাঁস লাগি যিবো, বাস্তবে এরা কুন্তাউ করে না, বুঝছো? ইতা খালি বাপ ধরে। ও, আমরা তো কততা হুরু থাকতে দেখা জানি, স্কুল টিস্কুলো গিয়া পরীক্ষাত ফেল করলে বা খারাপ রেজাল্ট করলে যখন গালাগালি করতা, তখন কইতাম, "না, আর ভাত খাইতাম না।" ঠিকউ হেজাত লাগলে একবার না খাইলে আরবার ঠিকউ খাইতাম, বুঝছস তো? তো জেড ইসলাম ওলাখান তো কথার কথা কয়, জীবনো হে জান দিতো পারতো নায়। না বা, বেটায় আমারে যেলাখান কয়, লাগে তো বেটা মরি যিবো, বুঝছো নি? ওটার লাগি আমি তুমারে হায় রে মাখাল, আচ্ছা বাদ দে ইতা মাত কথা। তখন পেটো ভুক লাগছে নি, খাইতে নি কুন্তা? তোরে আমি ও, লাগছে পেটুক। কিছু মাত কথা মাতিলাই, পরে তুই আমি বাজারে যাইমু, গিয়া তোরে রুটি বুন্দিয়া নানানতা খাবাইমু। অখন আমারে এখান কথা তুই আগে ক চাই। অউ যে জেড ইসলাম, তুই তো সব খবর দেখা যায় জেড ইসলামর জানোস, আতের খবর বন্ধু জানোস। তো জেড ইসলামে সুমাইয়ার লগে কুন সময় দেখা করে, কুনানো দেখা করে, কিলাখান দেখা করে, এবং গিফট কিতা কিতা দেয় না দেয়, যাবতীয় বিষয় আমারে একটু খুলিয়া ক চাই তুই দেখি। কেনে বা, তুমি ইতা খবর দি কিতা করতায়? আমি তুমারে কেনে কইতাম? ও মা খাল রে, অউ যে তোরে কইলাম খাওয়াইমু, ইতা হুনরাম আর কি, অউ যে গপসপ কররাম, তুইও তো আমার একলাখান বন্ধু, তুই আমার বন্ধু না নি? ও বন্ধুয়ে যুদি বন্ধুরে এক কথা না কয়, তাইলে কিতা বন্ধুত্ব জমে নি? তোর আর আমার বন্ধুত্ব তো আরো জমতো, এর লাগি তোর লগে ইতা মাতরাম, ইতা মাত কথা হুনতে একটু শান্তি লাগে, আর কুনতাও না। আচ্ছা, আমি তুমারে কইমু সব, তাইলে তুমি কেউরে কইতা পারতায় না। আমি কেনে কইতাম? বন্ধু এক কথা আমারে কইবো, আমি কেনে মানুষরে গিয়া কইতাম? আচ্ছা, তুমি কইও না, এই কইও না। তাইন তো বিকালে নাইনি দেখা করইন, বুঝছো নি? আর তাইন গিফট কততা দেইন, আমি অতা গিফট নিয়া নাইনি সুমাইয়ারটা নিয়া দেই, মাঝে মাঝে খানিও ফাটাইয়া দেই, এর অর্ধেক আমি খাইলাই। তুমি আবার কইও না যে কিতা দেইন, কিতা দেইন? গিফট আর কিতা, অতা চকলেট দেইন, বুঝছো নি? এর বাদে ফুল টুল দেইন, এর বাদে বাজার থাকি অতা সিঙ্গারা ফিঙ্গারা অতা হকলতা ফাটাইয়া দেইন। আমি নাইনি অর্ধেক খাইলাই, তুমি আবার কইও না জেড ইসলাম ভাই, বুঝছো নি? আমি কইতাম ভাই, ও বুলে অবস্থা না নি? চিঠিও দেইন। চিঠিও দেইন? ও, চিঠিও দেইন। ও গদা, তুই তো দেখা যায় জেড ইসলাম আর সুমাইয়ার প্রেমের মাঝখানো পিয়ন অইয়া বই রইছস রে, হ্যাঁ? ডাক পিয়ন, তুই চিঠি বিনিময় করস, না নি? ওই, জেড ইসলাম ভাই আমারে যে মায়া করে। তাইন ফুরুমান থাকি আমি তাইনর লগে চলি। হাছা নি, ওলা মায়া করে। হায় রে গদা, মায়া কুনটার ব্যবহার কুনটা অটাও অখনো হিকলে না, আঙ্গা মাখাল। অত জীবন ধরি জেড ইসলামে তোরে যে মায়া করছে, তার থাকি 10 গুণ মায়া আমি তোরে করমু, 10 গুণ খানি আমি খাওয়াইমু। তুই একটা কাম করতে অইবো। তোর কাম অইলো গিয়া, অতদিন ধরি জেড ইসলামর অইয়া যে কাম তুই করছস, অউ কামটা সেইম তুই অখন আমার অইয়া সুমাইয়ার লাগি কিছু জিনিসপত্র লইয়া যাইবে, চিঠি লইয়া যাইবে। না বা, আমি মানুষ সিধা অইতাম পারি, অইলে আমি বেইমান নায়, বুঝছো নি? জেড ইসলাম ভাইর লগে আমি বেইমানি করতে পারতাম না। এরে, তুমি কিতার লাগি সুমাইয়ারে ইতা ফাটাইয়া দিতায়? তুমি কিতা মনে মনে সুমাইয়ারে বালা পাও নি? হায় রে মাখাল রে মাখাল, বালা পাই না, তবে তাইরে আমার বালা লাগে। হ্যাঁ, আমার বালা লাগে। তোরও বালা লাগে নি? হায় গো মাই। তে হুনো বন্ধু, আমি তুমারে কই। কিতা গো? মন খারাপ করি ইকানো বই রইছো কিতার লাগি? কিতা আর করমু? আল্লাহ যে অত আমরার উপরে নির্দয়া অইলা। আল্লারে দুষ দিও না। আল্লায় যেখান বালা মনে করছইন, অখানউ তো। কইরাম, একটা কথা কইতাম আছলাম তুমারে। কও। আমি খবর পাইছি, ঢাকার একজন বড় ডাক্তার সিলেট আইরা। আও না, আমরা দুইওজনে যাই, গিয়া দেখি, তানর উছিলায় নি আমরা কুন্তা পাই। ডাক্তর, কবিরাজ, মোল্লা, মুন্সি, কততাউ তো করাইলাম, আল্লায় আমরারে বাইচ্চার মুখ দেখাইলা না। ঠিক আছে, তুমি যেবলা কইরা ঢাকার ডাক্তর, চেষ্টা করতে তো আর অসুবিধা নাই, যাইমু। আচ্ছা, ঠিক আছে, আমি বড় ভাবিরে কইয়া নানি ডাক্তরর টিকিট লইমু। ই ডাক্তরর টিকিট নানি এক সপ্তাহ আগে লওয়ানি লাগে। অয়, হুকুম আল্লার আর উছিলা অইলো বন্দার। যাইমু নে, কুনদিন যাওয়া লাগে তুমি আমারে আগর দিন জানাইলিও। আচ্ছা, ঠিক আছে, আমি বড় ভাবিরে কই, কইয়া তুমারে জানাইমু নে। তে আর এক কাম করো, ভাবিরে অখনকু ফোন দিয়া জানিলাও। অখনউ ফোন দিলাইতাম? দিলাও, দিলাও। গুলজার বাড়িত নি বেটা? জি, আছে। কিতা খবর? বালা আছো নি তুমরা? ওয়ালাইকুম আসসালাম। বালা আছি, আপনার কিতা অবস্থা? আর কিতা? অবস্থা বেশি বালা নায়, বুঝছত নি? এই, আচ্ছা, কও চাই, ই গাঁওত কিতা ইজ্জত সম্মান লইয়া বাঁচতাম উচতাম নি না যাইতাম গি গাঁও থাকি বাগিয়া? কেনে বা চাচা, কিতা অইছে? কিতা অইলো না রে বাবা, চুরা বাইচ্চা জেড ইসলামর যন্ত্রণায় ঘরো ইজ্জত লইয়া থাকা দায় অইগেছে। হে দিনে দুপুরে আমার বাড়িত যায়গি, গিয়ারি আমার ফুড়িরে চিঠি দেয়, আমার ফুড়িরে বুলে হে বালা পায়, পছন্দ করে। আচ্ছা, কও চাইন, কও চাইন, ইজ্জতটা লইয়া থাকতাম কিলা গাঁওত? বুঝছি। চাচা, জেড ইসলামে কিতা একলাউ আপনার ফুড়িরে বালা পায়, না আপনার ফুড়িরও জেড ইসলামর প্রতি টান আছে? এই বেটা, ফুড়ি আমি জন্ম দিছি, আমি বড় করছি। ই ফুড়ির ভিতরর খবর আতবর সম্পর্কে আমার জানা আছে। আমার ফুড়িয়ে তারে বালা পাইতো কিওর? আমার ফুড়িরে যাচিয়া গিয়া হে চাতার। চাচাজি, বেয়াদবি মাফ করবা। এক গাছো বড়ই ধরলে 10 জনে ইটাইবো, অটাউ স্বাভাবিক। মা বাপর উচিত অইছে গিয়া ফুড়ি ভাতিজি বড় অইলে চউখে চউখে রাখতো। আপনেও সুমাইয়ারে একটু বুঝাইবা, তাইরে কইবা একটু কন্ট্রোলে চলতো। ও বেটি মাইজি, কথা কইছো ফালাইবার না। আমার গাছো বড়ই ধরছে, বড়ই পাকছে, ইটাইতো, তবে জুইতে জ্বালায় যুদি কেউ ইটায়, মানিয়া নেওয়া যায়। জেড ইসলামর লাখান বেটায় আমার গাছো ইটাইতো, অলাখান আমার দিন খারাপ অইয়া পড়লো নি। চাচা, যুগর তালে কে কুন সময় কার গাছো ইটা মারে, ইটা কওয়া মুশকিল। তাইন যখন আপনারে উঠিয়া কইছে, আপনে একটু দয়া করিয়া সুমাইয়ারে বুঝাইবা। আর আমি জেড ইসলামরে পাওয়া বাদে না নি, আমি তারে সুন্দর করিয়া বুঝাইয়া কইমুনে যাতে সুমাইয়ার লগে আর লাগালাগি না করে। কত বুঝানি বুঝাইছি, আমার বুঝ তো হে মানলো না, তুমার বুঝখান মানবো কেমনে কও চাইন? আমি সব পঞ্চায়েতো জানাই, দুই চাইরজন মুরব্বিরে জানাই, অখান তুমি আমারে কও। চাচা, কিছু কিছু বিষয় আছে, কিছু কিছু কথা আছে, এই বিষয়গুলা লইয়া আসলে গাওয়াজ গরম করা ঠিক নায়। আমি জেড ইসলামর লাগাল পাই, লাগাল পাই, আমার বিশ্বাস আমি বুঝাইয়া কইলে হে বুঝ মানবো। তার আগে আমি যদি চুরা বাইচ্চা জেড ইসলামর লাগাল পাইলাই, তে তার পিঠির মাঝে আমার ফাতার ডাসা অগু ভাঙি। চাচা, ও একটু আগে নু কইলাম, হকল বিষয় লইয়া গাওয়াজ করলে অইতো নায়, বুঝছো নি কিতা কইছি? আমি তার লাগাল পাই, লাগাল পাইয়া আমার বিশ্বাস আমি বুঝাইয়া কইলে হে আমার কথা ফালতো নায়, বুঝছো নি? তে তুমার উপরে ভরসা করি আমি দিয়া গেলাম। জি। যদি আর উল্টা পাল্টা অয়, তে মনে করো তুমার উপরে আর ভরসা রইতো নায়। জি না। বুঝছো নি? ও হুনতা আছে, উল্টা পাল্টা অইতো নায়। আর আপনে দয়া করিয়া জেড ইসলামর লাগাল পাইলে ইতা বিষয়ে বুঝতে দেইন না। না, না, মাততাম নায়। তুমি নু লাগি গেছো, ইনো আর মাতমু কেনে? জি। তবে আমার সঠিক বিচার অইতে অইবো কইলাম। জি, জি, জি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এরে, কইরাম ও বিষয়টা একটু দেখিয়া দিলাইও, নাইলে খামোখা বেজাল অইবো গাঁওর মাঝে। ওই দেখিয়া দেবো না, তুমি বড় ভাবিরে ফোন দেও। ও, বড় ভাবিরে ফোন দিলাম। আচ্ছা, আও তুমি। বড় ভাবিরে ফোন দেও না, আমি আইরাম একটু, আমার কাম আছে, বারো যাই। আচ্ছা, আচ্ছা। আচ্ছা সুমাইয়া, এখান কথা আমারে ক্লিয়ার করিয়া কও চাই। তুমি তো কইছো তুমি আমারে বালা পাও, আমিও তুমারে মন প্রাণ দিয়া বালা পাই। তো তুমি আমারে বালা পাও, আমি তুমারে বালা পাই, এর মাঝখানো জেড ইসলাম হামাইলো কিলা? কিতা? জেড ইসলামে কিতা করছে? জেড ইসলামে কিতা করছে না কও চাই? তুমি আমার গেছে কথা ভাঙরায় না, আমি সব খবরও পাইছি। জেড ইসলামে তুমার লগে দেখা করে, তুমারে চিঠি দেয়, নানান ধরনের গিফট দেয়, চকলেট দেয়, কততা দেয়। ওই দেইন, তাইন তো আমারে মায়া করি দেইন, মায়া করি দেইন দেখিয়া আমিও খাই। চকলেট দেইন, সিঙ্গারা দেইন, আরো কততা দেইন। তুমি তো কিচ্ছু দেও না। সুমাইয়া, ও তুমি কিতা কইলায়? তুমি জানো নি, তুমার এই কথার আঘাতে একজন প্রেমিকের মন ভাইঙ্গা একবারে বালুর লাখান অইগেছে। তুমি কথাটা কিতা কইলায়? পৃথিবীর এই বিশ্বের সব থাকি দামি মূল্যবান যে জিনিস আমার মন, ও মনখান তুমারে দিলাইলাম, তারপরে তুমি আমারে কইলায় আমি তুমারে কিচ্ছু দেই না। ওই, দিছো, আমি অস্বীকার কররাম না, তুমি তুমার পৃথিবীর মাঝে সবচেয়ে দামি তুমার মন দিছো। কিন্তু এখান কথা জানো নি, জেড ইসলাম ভাইর মাত কথায় লাগে তুমার থাকি তাইন আমারে বেশি বালা পাইন। ও তুমি কিতা কইলায়? ও জেড ইসলাম, তোর বুকো অত মধু নি রে, তুই মুখ দি মাইত্যা মানুষরে মন ভুলাইলাস। এরে হুনো, তার মুখো মধু অন্তরো বিষ, এ মানুষ সুবিধার নায়। আচ্ছা বাদ দেও তার কথা, তুমি তুমার মনের কথা কও চাই, তুমি আসলে কিতা চাও? তুমি কিতা আমারে চাও না জেড ইসলামরে চাও? তুমি কিতা হাছাউ আমারে বালা পাও না জেড ইসলামরে বালা পাও? আমি কারে বালা পাই আমি নিজেও জানি না। তুমিও আমারে বালা পাও, জেড ইসলাম ভাইও আমারে বালা পায়, গদাইও আমারে বালা পায়, আরো দুই একজনে কইছইন আমারে তারা বালা পায়, আমারে না পাইলে বুঝি তারা বাঁচতো না। এখন আমি কিতা করতাম? ও হুনো চাইন মাত, ওটা কুন ধরনের মাত মাতলায়? তুমি একজন মানুষ, তুমার একটা মন, তুমি কয়জনের মন জুগাইয়া চলবায়? তুমি তো মানুষ, মাল্টিপ্লাগ নায় যে সবটি একলগে তুমি ফিটিং করি রাখিতায়। ইতা অইতো না, ইতা অইতো না। তুমি এক কাম করো, তুমি আমার লগে ওয়াদা করো। তুমি তো একবার কইছো তুমি আমারে বালা পাও, অখন একবারে সারা জীবনর লাগি ওয়াদা করিলাও। তুমি আমার লগে ছাড়া আর কেউর লগে মাততায় নায়, আর কেউর চিঠিও নিবায় না, আর কেউ কুনতা দিলে তুমি কুনু সময় নিও না, হ্যাঁ? আমি অখন ওয়াদা ওয়াদা কিচ্ছু করতে পারতাম না, জানো নি? আমার আব্বায় কইছইন আমি কেউর চিঠিও নিতাম না, কেউর লগে দেখাও করতাম না। তুমি এক কাম করো, তুমি আমার আব্বার লগে যোগাযোগ করো। আমার আব্বায় যার গেছে বিয়া দিবা, আমি তার গেছে বিয়া বইমু। হায় রে যন্ত্রণা, কি মুশকিলর মাঝে পড়লাম। তুমার থাকি তুমার আব্বা আরো বড় পাগল নায়, বালাউ। তবে তুমার আব্বা নু অত বালার কনফিউশনো। তুমার আব্বায় নিজেও জানইন না তুমারে কার গেছে বিয়া দিতা না দিতা। এরলাগি কইরাম তুমি আমার লগে ওয়াদা করিলাও। তুমি অইলায় গিয়া আসল, তুমি বিয়া বইতায়। তুমার মন যারে দিবায়, অনো জাগাত থাকবো। তুমার মন তো আর কেউ অন্য মুখা নিতে পারতো না। এরলাগি কইরাম তুমি ওয়াদা করো আমার লগে। না রে সোনা, আমি ওয়াদা ওয়াদা করতে পারতাম না। আমার আব্বায় তুকাইবা। এখন আমি যাই গি। আচ্ছা, যাইবায় নাকি? তুমি কিচ্ছু আনছো না? কিতা আনতাম? খাইবার কিচ্ছু? না, কুনতা আনছি না। আচ্ছা, আর বেলা যেবলা দেখা করাত আইবায়, খাইবার কিচ্ছু লইয়া আইও। এখন আমি যাই গি। ওয়াদা কইরা যাও তে রে। পারতাম না। দূরো, দূরো, জেড ইসলামে করে, জেড ইসলামে আমার প্রেমো আইয়া বাওয়া থারাই দিছে। কিতা করতাম? এ, দাদা, উবাই যা। এ, দাদা, উবাই যা, উবাই যা। এই, এ, উবাই যা। ভাই, ভাই, ভাই। কথা। ও ভাই, আমি নাই রে ভাই। এ রে, উবাই যা। ও ভাই। এ, কথা। এ রে ভাই, আমি দুষ করছি না রে ভাই। আরে, বাড়ি গেছি। উবাই যা কইলাম। ও ভাই, আমি দুষ করছি না রে ভাই, আমারে দৌড়া, আমারে দৌড়া দেখ রে ভাই। এই, তুই কোথায়? আমি তোর কোন ক্ষতিটা করছি? ও ভাই, আমি তো তোমার কোনো ক্ষতি করছি না বা। আমার লগে তোর কিতা দুশমনি আছে? কোনো দুশমনি নাই রে ভাই, তোমার লগে কেনে আমার দুশমনি আছে? তুমি আমার বন্ধুর লাখান রে বা। হে কথা, আমি যেবলা তোর কোনো ক্ষতি করছি না, তোর লগে আমার কোনো দুশমনি নাই, তাইলে তুই আমার এই বেড়াজালর মাঝে কিতা লাগি ফালাইলে? কেনে তুই আমারে অত বড় বিপদো ফালাইলে? আর আমি কিতা তোর শরম পাইছি রে কথা, একমাত্র তোর লাগি। তুই কেনে এই কামটা করলে? ও ভাই, তুমি আমারে কুন সময় ধরি দৌড়াইরায় রে বা ভাই? অইলে কইরায় না তো আমি তুমার কুন ক্ষতি করছি? ও ভাই, তুমি কও রে বা, আমি তুমার কুন ক্ষতিটা খান করছি? তে ক্ষতি করলে না কিলা? এই বেদিশা, তোরে আমি বাজারো পেট পেটা করিয়া খাবাইয়া আমি তোরে চিঠি দিয়া কইলাম, চিঠিটা সুমাইয়ার আতো দিতে। তুই কিলা পারলে তুই সুমাইয়ার বাপর আতো চিঠিটা দিতে? কি শরমটা আমি পাইছি। সুমাইয়ার জাগাত সুমাইয়ার বাপ আইছে আমার লগে দেখা করাত। চিঠির তলে লেখা আছিল, গাছতলাত দেখা করিও। অউ দেখা করছে আইয়া সুমাইয়ার বাপে। ইস, বেটায় যুদি পাইতো, ছাত্তি দি বাড়িয়া আমার মাথা আওয়াইলো নে। বেটার গেছ থাকি ফিসকিয়া ছুটিয়া আইছি। এই, তুই কিতার লাগি আমার ই দুশমনি করলে? তে তো আমারে কইতে আছলে যে আমি সুমাইয়ার বাপর আতো নিয়া চিঠি দিছি। তাইলে তো আমি ইনো গেলাম না নে। তুই কেনে ইখান করলে? না কুনুগুর সাল্লা লইছত, না অউ পবন চুরা আইছে তোরে সাল্লা লইলাইছে? তুই আমারে হাছা কথা ক চাইন। তুই কার সাল্লায় ই ঘটনাটা ঘটাইছত? ও ভাই, আল্লার দোয়াই, খোদার কসম, তুমি আমারে বিশ্বাস করো ভাই, আমি কেউর আতো চিঠি দিছি না, দিছি একমাত্র সুমাইয়ার আতো। এই, সুমাইয়ার আতো যুদি তুই চিঠি দিলে, তে তো সুমাইয়া আইতো আমার লগে দেখা করাত। ই জাগাত সুমাইয়ার বাপ আইলো কিলা? তে তো নিশ্চয় তুই সুমাইয়ার বাপরে চিঠি দিছত। গদা, তোরে জানে মারিলিছি। তুই আসল কথা কইলা, নাইলে তোরে আইজকে কামড়াইয়া তোর গু চাইলিমু। ও ভাই, তুমি আমারে বিশ্বাস করো রে ভাই, আমি সুমাইয়ার আতো চিঠি খান দিছি রে বা। এরে, যুদি তুমি আমারে বিশ্বাস করো না, সুমাইয়ার লগে তুমার দেখা অইবো, তুমি সুমাইয়ারে জিকাইও, আমি কার আতো চিঠি খান দিছি। ও ভাই, আরো খান কথা, পবনে নাইনি তুমার প্রেম ভাঙতো করি, হে যে সাল্লা করের, বুঝছো নি? হে আমারে ফামফুটি দে, কয়, "তোরে আমি খাবাইমু রে ভাই, তুই আমারে হকলতা ক, তুই আমার বন্ধু, ক তুই যে ইসলামে সুমাইয়ারে যেন বালা পায়, ওটা তুই আমারে ক।" এসে আমি কইছি নাইনি, এসে কয়, "তুই এক কাম করিস, তুই অখন থাকি তুই আমার চিঠি দিবে সুমাইয়ারে, এর বাদে আমি যেটা যেটা উপহার দিমু, ওটা নিয়া তুই আমার সুমাইয়ারে দিবে, আর তোরে আমি পেট ভরিয়া খাবাইমু।" ওটা নু আমারে কয় ভাই। যাও, ওই তো এলাকাত এক নাম রাখিলিমু, পত্রিকার হেডলাইন অইযিমু আমি, বুঝছো নি? একটা নায়, জুরা জুরা মানুষ মারমু। তুমারেও মারমু, যুদি ইখান হাছা অয় না, সুমাইয়া যুদি অস্বীকার করে, তাইর আতো চিঠি গেছে না, তে মনে করো আমার আতো তুমি শেষ। আর পবনে যে হালত লাগাইছে, পবনরেও মারমু, মারিয়া আমি মোটামুটি খাই কিনারা লাগাই দিমু। আর যুদি হুনমু তুই পবনর কুন্তা নিয়া তাইরে দিছত। না, না, আমি দিছি না। কইছত না, আমার লগে সুমাইয়ার কি পরিমাণ ভালোবাসা? ওই গিয়া আমারে ফামফুটি দিছে না ভাই, ও আমি বেলবেলায় কইলিছি, আমার কুনু দোষ নাই ভাই, আমারে হে ফামফুটি দিছে, ও আমি কইলিছি। ও ভাই, ও তুমি কইরায়, চিঠি আমি সুমাইয়ার আতো দিছি না, দিছি না। ও তুমি আমার লগে আও, সুমাইয়ার বাড়িত, হয় না, আমি তুমারে প্রমাণ করাইয়া দিমু। সুমাইয়ার বাড়িত গেলে তাইর বাপে ছাত্তি দি ফাড়াইলিবো। সময় সুযোগে দেখা করমু তাইর লগে। মানে পবন চুরা বাইচ্চারে তুই কেবা করতাম, বুঝছত নি? হুন, পবনরে তুই কইতে আছলে। এই চুরা বাইচ্চা, অখন কিতা হাগ বেচাত লাগিছত নি? দূর ভাই, আমি হাগ বেচাত লাগতাম না, হাগ তো চাচার দোকানে রাখ। মানে হাগ দিতে না কিতা তুমি? ও না, তোর লগে হাগ যায় না, তুই হুটকি বেচতে অইয়া, ওই আমার লগে। আমি কই? ও ভাই, না, না, এ, ওই, বুঝলাম না। তোর বন্ধু তোর, আমার ঠান্ডা আছে, আমি কইতা তুমি তাই রে ভাই, ভাই। আমার ওটা তো বুঝতে পারবা, আশ্চর্য, এই জেলার ঠান্ডা বুঝে আমি চুর কেন না কিতা? তুই চুর না, তুই ফিন্নি। এই, তুই আমারে ক চাইন, তুই তো জানোস আমি সুমাইয়ারে বালা পাই, সুমাইয়া আমারে মন থাকি বালা পায়। তাইলে জাইন্না হুইন্না তুই কিতা লাগি বাউয়া তারাইয়া সুমাইয়ারে বিরক্ত করস, অখান তো আমারে ক চাইন। ও, ও কথা নি, তে তো আগে কইতায়। যেলাখান ধইরা আনছো মনো করো আমি কিতা চুরি চামারি করিছি না কিতা কুন্তা। আরে হুনো, সুমাইয়ার নাম তুমার ই মুখো লইও না, তুমার লগে যায় না, তুমার লগে খাটে না বিষয়টা। কারণ সুমাইয়া আমারে মনে প্রাণে বালা পায়, তাই নিজে কইছে। আর সুমাইয়ারে আমি কয়দিন পরে বিয়া কররাম। যদি অখনো তারিখ পড়ছে না, তারিখ পড়লে জানাইমু নে, বুঝছো নি? ইতা বিয়ার আগে যা করা সব কইরা আরছি, অখন খালি বিয়াটা করতাম। ও ভাই, হেনু কয় হে সুমাইয়ারে বালা পায়, বিয়া বাদে আর সবতা তার অইগেছে। অয়। তে আর সুমাইয়ার ঘরো দিয়া আইতা তুমার লাভ আছে? ধুর, মুখ বন্ধ করুন কা সিধা সিধা। সুমাইয়া আমারে বালা পায়। এই তোরে কইলাম, তুই খবরদার আর কুনুদিন সুমাইয়ার পিছে পিছে আটবে না। তোরে নিষেধ দিলাম। ও, ইটা মাত মাত লইব না। আচ্ছা, বাবা, জেড ইসলাম, তোর তো দেখা যায় খাল চামড়া একবারে নাই। ও যে সুমাইয়ার বাপে তোরে কত বেইজ্জত করে, তোর এটা গাত লাগে না। অখন হর রে বা, হর, যা, আমার এ, নৌফা, তোরে কইলাম তো, তুই যাইতে পারতে না। তুই আমার শরীরে ধরস কিতা রে? তোর ধর্ম নানি, আমি সুমাইয়ারে বালা পাই, আমি সুমাইয়ারে বালা পাই। ওরে ভাই, সুমাইয়া আমারে নিজে বালা পায় তো। আমি নু কইলাম সুমাইয়ার লগে আমি যা যা করার মিছা মাতিস না, কইলাম সুমাইয়ারে আমি বালা পাই। তুই মিছা মাতরে। এও তুই তা করতারে। আমি কততা দিছি তাইরে। আমি মিছা মাতছি, তুই বালা পাই। তুই অখন অত কাউন্টারে করস কিতা লাগি? তুই এগুলো মার। মা, কথা। ওবা, ঘটক বেটা, দেখছো তো আমার ফুড়িরে। অখন রে বাবা, আমার ফুড়ির জুকা এগু দামান আমারে মিলি গেল। এ বেটি, তুমি যাও সাইন, যাও, ঘরো যাও, ঘরো যাও। চাচা, দেখো, তুমি আমারে কইলিছো, আর কুনু চিন্তা করিও না। কিজাত দামান লাগে, আমারে খালি কইবায়। আমি দামান্দরে লাইন ধরাইলিমু। এমন লাইন ধরবো, বইগ্যা যেলাখান লাইন ধরিয়া একলগে উইড়া উইড়া আয়, অলাখান দামান তুমার বাড়িত উইড়া উইড়া আইবো রে বাবা। না রে বাবা, ইয়া আল্লাহ, ইয়া আল্লাহ, ইগু অত দামান দি আমি কিতা করতাম? আমি কিতা ফুটবলর টিম বানাইতাম না কিতা? যে আমার দামান অয়, তুমি আইনা লাইন বান্ধাইলিবায়। আমার এগু দামান বালা মানুষ দরকার, নিরাই সিরাই দরকার। আবার আরোখান কথা, বিদেশি দামান অইলে কিন্তু আমার অইতো নায়। আমার দামান অইতে অইবো দেশি, ব্যবসা করলেও অইবো, আমার কুনু অসুবিধা নাই। কেনে বেটা? বিদেশি দামান্দর গেছে বিয়া দিতায় না কেনে রে বাবা? অত সুন্দর ফুড়ি, ই ফুড়ি তো বিদেশ যাইতো, London, America, Kuwait মুয়েত সব দেশো গিয়া ফুড়িন্তে ভরি গেছে বেটা। না বেটা, বিষয় ইখান না, বিষয় অইছে গিয়া রে, আমার তো একমাত্র অউ এক ফুড়ি, বুঝছো নি? আমার তো আর ই জীবনর মাঝে কেউ নাই, এক ফুড়ি আছে। অউ ফুড়িরে যুদি অখন বিয়া দিয়া আমি লন্ডন, আমেরিকা, বিদেশো তাত পাঠাই দেই, তে আমার ফুড়িরে যুদি আখতা জানে টানে, আমি কই গিয়া দেখমু? এরলাগি চাইরাম যুদি দেশো দেই, দেশর মাঝে দিলে অইবো কিতা? দেশো থাকবো, যে কুনু সময় আখতা মনো করে আমার টান মারিছে, রাইতে এশা নিশা যে কুনু টাইমে অইলেও আমি আমার ফুড়িরে দেখতাম পারমু। কারণ আমার বড় মায়ার ফুড়ি, বড় কষ্ট করিয়া লালন পালন করি আজকে বড় করছি। আর যুদি চকুর আড়াল করিলাই, আমি রে বাবা থাকতাম পারতাম না। চাচা, তুমার চাহিদা মতো দামান আমি দিতাম পারমু রে বাবা, ইলাখান বউত আলাপ আমার গেছে আছে। খালি মন মতো আর চাহিদা মতো দামান অইলে অইতো নায় তো। ইনো আরোকটা বিষয় তুমি খেয়াল করতে অইবায়। যুদি সিঙ্গেল পরিবার অয়, মানে, মা মনো করিলাও আর এক ফুয়া, হ্যাঁ, বা বাপ আছে, মা আছে, আর এক ফুয়া আছে, মানে, থুড়া মানুষ অইতো, রান্দা বান্না যাতে আমার ফুড়ির কষ্ট কম অয়। ইতা আছে বেটা চাচা, ইতা তুমি চিন্তা করিও না। ইলাখান যেলা তুমি চাইরায়, তে আমারে আগে কও না কেনে বেটা, ইতা আলাপ তো আমার তো বুড়বুড়াইয়া। দামান্দে জাত বংশ, ইতা তুমি কুনু চিন্তা করিও না। এমন জাত বংশর গেছে যাইমু, চাল থাকি উঁচা। ছাত্তি তো একবারে নিচা। শাবাশ, শাবাশ। বুঝছো নি? তে অখানতা করো, অখানতা করো চাচার লাগি, বুঝছো নি? আর টেকা পয়সার মুখা তুমি চাইও না, ইতা রে, চাচায় তুমার পকেট ভরিয়া দিমু নে, খুশি অইবায়। তুমি চিন্তা করিও না চাচা, অউ বারাইলাম, আমি তুমারে ফোনে জানাইমু। জানাইও। ভাতিজার লাগি দোয়া করবা। ওই দোয়া আছে। আত খরচ খানতা মনো রাখবা। ইয়াল্লা, ই চিন্তা করা লাগতো না, খালি আমারে জানাইও, আর লুকাইয়া একদিন গিয়া বাড়ি ঘর দেখা লাগবো। আচ্ছা, বুঝছো? আচ্ছা, সব তো অইবো। যাও। তুমি খালি দোয়া খানতা করবা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। যে দিছলা, অউ শেষ। অউ অখন আমার ফুড়িরে দিলাইলাম দিয়া। উনকা গুলাম কুনানো, সাতানি বাদ দিবে। কান্দিও না, কান্দিয়া তো লাভ অইতো না। যাও অয়, আল্লার হুকুমেও অয়। কান্দতাম না তে কিতা করতাম, তুমি কও চাই। তুমার কত স্বপ্ন আছলো, আমি মা অইমু, তুমি সন্তানর বাবা অইবায়, তুমি বাপ ডাক হুনবায়, কিন্তু আমি তুমারে বাপ ডাক হুনাইতাম পারলাম না। কান্দতাম না তে কিতা করতাম, তুমি কও। এর লাগিও মানে ওরকম কিতা পাগলর লাখান কান্দা লাগে, কও চাই। এরে গো, এক কাম করো, আমি যেহেতু আর কুনুদিন মা অইতাম পারতাম না, আমি আমার বাপর বাড়িত যাইমুগি, তুমি আরেকটা বিয়া করিলাও। বাহ, খুব সুন্দর একটা কথা কইলে। তুমি বাপর বাড়িত যাইবায়গি, আর আমি আরেকটা বিয়া করমু। আচ্ছা, তুমি কিলা ভাবলায় আমি তুমারে ছাড়া একলা থাকতাম পারমু? আমি ভাবিয়াউ কইরাম, তুমি আরেকটা বিয়া করো, তুমার একটা সন্তান অউক, তুমারে বাবা ডাকুক, তুমার স্বপ্ন পূরণ অউক। আমি আমার স্বপ্ন পুরা করাত গিয়া আরেকটা জীবনর কুরবানি দিলাইমু, ই জাত স্বপ্ন আমার দরকার নাই। আমি তুমারে লইয়া সুখে আছি, হারা জীবন তুমারে লইয়া আমি সুখে থাকতাম পারমু। এরে গো, তুমি আমার কথা ফালাইও না, আমার কথাটা রাখো। আমি মন থাকি কইরাম, আমি খুশি অইয়া কইরাম, তুমি আরেকটা বিয়া করো, তুমি আব্বা ডাক হুনো, আমি নিজে উবাইয়া থাকি তুমার বিয়া দিমু, তুমি কুনু চিন্তা করিও না, খালি আমার কথাটা রাখো। আচ্ছা, ঠিক আছে। দেখো, এই সংসারটা তুমার, তুমি যা বালা বুঝো, তুমি তাই করো। আমি ইনো কুন্তা না করতাম না। আচ্ছা, ঠিক আছে, তুমি এক কাম করো না, তুমার ফোনটা থাকি নানি ঘটকরে একটা কল লাগাই দেও, আমি নিজে মাতমু। চাচাজি, আমি তানর মুখে হুনলাম, আপনে বুলে সুমাইয়ার লাগি দামান তুকাইরা। অউ আইলাম আমি আপনার কান্দাত। ওই, ওই, আমি দামান তুকাইরাম, কিন্তু তুমি আমার গেছে দামান আছে না একটা? চাচাজি, আপনে তো জানইন, আমি আর কুনুদিন মা অইতাম পারতাম না। অউ আমি চাইরাম, আমার জামাইরে আবার বিয়া করাইতাম, যাতে তাইন সন্তানর মুখ দেখতে পারইন, বাবা ডাক হুনতে পারইন। বালা কথা গো মাই, ইটা তো সুন্দর কথা। তে তুমার জামাইরে বিয়া অখান করাইলাও। এর লাগিউ চাচাজি, আমি আপনার কান্দাত আইছি। সুমাইয়ারে আমি আমার জামাইর লাগি নিতাম চাই। চাচাজি, আমি কুনুদিন তাইরে হতিন হিসাবে দেখতাম নায়, আমি আমার নিজর ছোট বইনর লাখান দেখমু। ই কিতা কও বেটি? গুলজার অইলো গিয়া বিয়াতি বেটা, আর আমার ফুড়ি অইলো আবিয়াতি বেটি। তুমি কুন আখলে আইলায় অউ প্রস্তাবখান লইয়া? আর তুমি কিলা বুঝলায় যে তুমার জামাই গুলজারর গেছে আমার ফুড়ি বিয়া দিলাইমু? চাচাজি, আমি অউ বল করিয়াউ আইছি। আমার তানরে তো আপনারা খুব ভালা করিয়াউ চিনইন, আর আমিও সুমাইয়ারে খুব ভালা করিয়া চিনিয়ার। কইরাম, বিয়ার পরে যদি সুমাইয়ার কুনু অসুবিধা অয়, আমি আমার সোনার সংসার সুমাইয়ার আতো দিয়া আমি আমার বাপর বাড়ি যাইমু গিনে। আর আমি আমার বইন সুমাইয়ার সকল দায় দায়িত্ব আমার কান্দো নিলাম, ই গ্যারান্টি আমি আপনার কাছে দিতাম পারমু। চাচাজি, সুমাইয়ারে আপনার কাছ থাকি ভিক্ষা চাইরাম, আমারে খালি আতে ফিরাইয়া দিবা না। মাই গো, ফুড়ি আমার, আমি জন্ম দিছি ঠিক আছে, আর আমার ফুড়ি শিয়ান অইছে, যুগর হক্কে শিয়ান অইগেছে, এখন বিয়া শাদি দেওয়াউ লাগবো। তবে আমার ফুড়িরও তো একটা মতামত আছে না নি, আমি চাইলেও তো যেখানো বিয়া দিতাম পারতাম না। চাচাজি, আমি আমার বইন সুমাইয়ার লগে মাতিয়াউ আপনার কান্দাত আইছি। তাই কইছে, আপনে যদি রাজি থাকইন, তাই কুনু সমস্যা নাই। ও চাচাজি, আমি খুব বল করি আইছি আপনার কান্দাত। আপনে ইখান মনো করবা না যে আমি তাইরে হতিনর লাখান দেখমু। আমি আমার নিজর ছোট বইনর লাখান তাইরে দেখমু। আপনার লাগি তো সুমাইয়া খালি একলা নায়, আমিও তো আপনার এক ফুড়ি। আমি আপনার ফুড়ি অইয়া আমি আমার বইনরে আমার কান্দাত নিতাম আইছি। দুইও বইন সুখে দুঃখে সারা জীবন আমরা একলগে থাকমু। ও বেটি মাই, সুমাইয়া যদি রাজি থাকে, তে তো ইনো আমার কুনু আপত্তিও নাই। আলহামদুলিল্লাহ।